Next topic in sound is characteristics of sound. So we already known that the sound is produced and vibration also. Vibration bodies will give the sound at all. Now, what are the characteristics of sound? So loudness, feebleness and pitch is the characteristics of sound. Sounds of characteristics is, one is loudness. Second one is feebleness. Third one is pitch. One is loudness, second one is feebleness, third is pitch. So what is the loudness? What is the feebleness? So what is the pitch? We'll see. Sometimes people talk loudly and sometimes softly. కొన్ని కొన్నిసార్లు గట్టిగా మాట్లాడతారు, కొన్ని కొన్నిసార్లు సాఫ్ట్గా చిన్నగా మాట్లాడతారు. ఇఫ్ హిట్ ద టేబుల్ హార్డ్ గెట్ ద లౌడ్ సౌండ్. ఒక టేబుల్ మనం గట్టిగా కొడితే పెద్ద సౌండ్ వస్తుంది. సపోజ్ ఇఫ్ యూ ట్యాప్ ద సేమ్ టేబుల్ జెంట్లీ వేర్ ద ఫేబుల్ సౌండ్. అదే టేబుల్ని చిన్నగా కొట్టేసే మనకు వినసొంపైనటువంటి సౌండ్ అయినప్పుడు వచ్చు. ఇన్ అవర్ డైలీ లైఫ్ వూ హియర్ మెనీ లౌడ్ సౌండ్స్ అండ్ ఫేబుల్ సౌండ్స్ అండ్ డిఫరెంట్ అకేషన్స్. డిఫరెంట్ అకేషన్స్లో మనము లౌడ్ వాయిసెస్ వింటుంటాము, ఫెబుల్ వాయిసెస్ కూడా వింటుంటాం. సో ఫర్ ఎగ్జాంపుల్ సౌండ్స్ ఎమానేటింగ్ ఫ్రమ్ డ్రమ్స్ డ్యూరింగ్ ద ప్రేయర్ ఆఫ్ అసెంబ్లీ. మన స్కూల్ అసెంబ్లీ జరిగేటప్పుడు డ్రమ్స్ యొక్క సౌండ్ లౌడ్ వాయిస్లో వచ్చేసింది. ఇన్ ద స్కూల్ ఆర్ వెరీ లౌడ్ బట్ ద సౌండ్ ప్రొడ్యూస్డ్ వైల్ వీఆర్ టేకింగ్ ద ప్లెడ్జ్ ఇన్ ద అసెంబ్లీ ఈజ్ ఫెబుల్ సౌండ్. అసెంబ్లీ తీసుకునేటప్పుడు, ప్లెడ్జ్ పలికేటప్పుడు చాలా పీస్ఫుల్ అయినటువంటి ఫెబుల్ సౌండ్ వస్తుంది. You know that Diwali is a festival of sounds of and light. Diwali time will be there louder sounds. Firecrackers. Crackers call chetappudu manam chala pedda pedda sounds will. When you brush crackers, get mainly loud sounds. Why are some sounds loudly? Why are some sounds are feeble? Enduku konni sounds peddaga unnai, louder ga unnai, konni sounds feeble ga unnai. Edaina relation enda intensity of sound ki vibrations ki. Which Baradi produces the sound. Let us do one lab activity for that purposes. To know the relation between the intensity of sound produced by body and vibrations. Intensity of your body and vibrations. So what is the relation between intensity of body vibrations? What are the methods of difference, relation ఏముంది? For that one activity we are doing. For activity purpose, materials required are wooden table, 30 cm scale, or a hacksaw saw blade, and a brick. Okay, brick, okay, table. Then procedure. Place the blade or scale on the table with 10 cm of the blade on the surface of the table and rest off it in a air. So, we can learn the air there. Keep a heavy brick on the end of one end of the 10 cm blade. Keep it on the table as shown in the figure. Figure lo chupichinattu arrange chesu. Vibrate the blade gently and observe the vibrations and simultaneously listen to the sounds. Blade ni vibration cheyandi gently ga, rough ga kaakunda scale tho ala anandi ani cheptunnadu. So and listen the sound ani cheptunnadu. Repeat that 2 to 3 times and record your observations ani cheptunnadu. Vibrate the blade using greater force. ఈసారి ఎక్కువ ఫోర్స్ యూజ్ చేసి వైబ్రేషన్ చేయండి అని చెప్తున్నాడు. సో ఏమేం జరుగుతుంది? అబ్జర్వ్ ద వైబ్రేషన్స్ అండ్ రిపీట్ దిస్ ఆల్సో 2 to 3 టైమ్స్ అండ్ రికార్డ్ అబ్జర్వేషన్స్. వెన్ డిడ్ యూ హియర్ ద లౌడర్ సౌండ్? వెన్ డిడ్ యూ హియర్ ద ఫెబుల్ సౌండ్? ద ఇనిషియల్ పొజిషన్ ఆఫ్ ది స్కేల్ అట్ రెస్ట్ అలాంగ్ ది సర్ఫేస్ ఆఫ్ ది టేబుల్ ఈజ్ కాల్డ్ ద మెయిన్ పొజిషన్. స్టార్టింగ్ పొజిషన్ మనం ఇక్కడ మెయిన్ పొజిషన్ అనుకుంటున్నాం. యాజ్ షోన్ ఇన్ ద ఫిగర్ ఓఏ ఈజ్ ద మెయిన్ పొజిషన్. ఓఏ అనేది మెయిన్ పొజిషన్ అంటున్నాడు. ఫిగర్ లో చూపించినట్టు ఓఏ అనేది మెయిన్ పొజిషన్ అండ్ పొజిషన్ ఆఫ్ ది వైబ్రేటింగ్ బాడీ. ఓబి ఓసీ ఆర్ ద వైబ్రేషన్స్ అక్కడింగ్ ఇన్ ద బాడీ. అంటే ఇలా వైబ్రేషన్స్ ఇలా ఇలా ఊగుతుంటుంది కదా. సో ఒక ఆబ్జెక్ట్ ఇలా పెట్టినప్పుడు ఇలా ఆబ్జెక్ట్ ఉంది, ఇక్కడ ఓఏ ఆబ్జెక్ట్ అనేది. సో దీన్ని ఇలా ప్రెస్ చేసినప్పుడు సో ఇలా వైబ్రేషన్స్ ఇస్తుంది. అంటే ఇలా వైబ్రేషన్స్. సో ఇవి బి సి అనుకో. ఓబి ఓసి అనేటువంటివి వైబ్రేషన్స్ అనుకుంటున్నాడు. ఓబి ఓసి ద టూ అండ్ ఫ్రో మోషన్ ఆఫ్ ఎ బాడీ ఫ్రమ్ ఇట్స్ మెయిన్ పొజిషన్ ఈజ్ నోన్ యాజ్ ద వన్ వైబ్రేషన్. మెయిన్ పొజిషన్ నుంచి టూ అండ్ ఫ్రో వచ్చి టూ ఫ్రో చేస్తే ఒకసారి ఇలా పోయి మళ్ళీ ఇలా చేస్తే
ఇలా పోయేదాన్ని టు మోషన్ అంటున్నాడు, ఇలా వచ్చేదాన్ని ఫ్రో మోషన్ అని చెప్తున్నాడు. మెయిన్ పొజిషన్ ఇలాంటిది అన్ని ఏమంటున్నాడు అంటే వన్ ఆసిలేషన్ అని చెప్తున్నాడు. వన్ వైబ్రేషన్ లేదా వన్ ఆసిలేషన్, వన్ వైబ్రేషన్ అని చెప్తారు దాన్ని. వన్ వైబ్రేషన్, వన్ టు అండ్ ఫ్రో మోషన్ ఇస్ కాల్డ్ వన్ వైబ్రేషన్. ద బాడీ వైబ్రేట్స్ ఫ్రమ్ ద మెయిన్ పొజిషన్ ఓఏ టు ఓసి అండ్ కమ్స్ బ్యాక్ టు ఓఏ అండ్ దెన్ మూవ్స్ ఫ్రమ్ ఓఏ టు ఓబి. ఓఏ నుంచి ఓసి వరకు వెళ్తుంది, ఓబి నుంచి వెళ్తుంది ఓఏ టు ఓసి అండ్ దెన్ ఓసి టు ఓబిఎల్. ఎలానే అంటే ఓఏ టు ఓబి అండ్ దెన్ ఓబి టు ఓఏ దెన్ ఓసి ఇలా వెళ్తుంది. ఇలా వచ్చి ఇలా వెళ్ళడం మళ్ళీ రావడం, సో అలా జరుగుతుంది కంటిన్యూస్. ద మ్యాక్సిమం డిస్ప్లేస్మెంట్ ఆఫ్ వైబ్రేటింగ్ బాడీ ఫ్రమ్ ఇట్స్ మెయిన్ పొజిషన్ ఇస్ కాల్డ్ ద ఆంప్లిట్యూడ్. అంటే మెయిన్ పొజిషన్ నుంచి మ్యాక్సిమం డిస్ప్లేస్మెంట్ అంటే ఇక్కడ నుంచి అనుకోండి ఇక్కడ ఎంత డిస్ప్లేస్మెంట్ అవుతుందో దాన్ని ఏమంటున్నాం అంటే ఒక ఆంప్లిట్యూడ్ అని చెప్తున్నాడు. ఇట్ ఈస్ కాల్డ్ మ్యాక్సిమం డిస్ప్లేస్మెంట్ ఈజ్ కాల్డ్ ఆంప్లిట్యూడ్, ఆంప్లిట్యూడ్ అని చెప్తున్నాడు. ఇన్ దిస్ ఫిగర్ గివెన్ అబౌ ద మ్యాక్సిమం డిస్ప్లేస్మెంట్ ఈజ్ ఏ టు బి ఆర్ ఏ టు సి. ఇది కానీ ఇది కానీ ఇది కూడా ఆంప్లిట్యూడ్ అనొచ్చు డిస్ప్లేస్మెంట్. ద డిఫరెన్స్ డూ యూ ఫైండ్ ఇన్ ఆంప్లిట్యూడ్ వైబ్రేషన్ ఫర్ ఫెబుల్ అండ్ లౌడ్ సౌండ్ ఆల్సో దట్. సో వాట్ ఈస్ ద యూనిట్ ఆఫ్ మెజరింగ్ ద సౌండ్ ఇంటెన్సిటీ ఆఫ్ సౌండ్? సౌండ్ని దేంట్లో మెజర్మెంట్ చేస్తారు? డెసిబుల్ ఈజ్ ద యూనిట్ ఆఫ్ మెజరింగ్ ఆఫ్ ద ఇంటెన్సిటీ ఆఫ్ ది సౌండ్. సౌండ్ యొక్క యూనిట్స్ వచ్చేసి డెసిబుల్స్. డెసిబుల్ ఈజ్ ద యూనిట్ ఆఫ్ సౌండ్ ఇంటెన్సిటీ మెజర్మెంట్. ఇట్ ఈస్ డినోటెడ్ బై డిబి, స్మాల్ డి క్యాపిటల్ బి. డెసిబుల్ ఈజ్ ద యూనిట్ అంటే సౌండ్ డెసిబుల్స్లో మెజర్మెంట్ చేస్తారు, దాన్ని డిబి ఇండికేట్ చేస్తారు డిబి తోటి. ద యూనిట్ ఎక్స్ప్రెస్ ఆఫ్ ద డెసిబుల్ ఇన్ ద నేమ్ ఆఫ్ అలెగ్జాండర్ గ్రహం బెల్. ఆ డెసిబుల్ అనేటువంటి యూనిట్ అలెగ్జాండర్ గ్రహం బెల్ యొక్క గౌరవార్థం, సైంటిస్ట్ అలెగ్జాండర్ గ్రహం బెల్ ఆయన రెస్పెక్టబుల్గా పెట్టబడింది. ఈ డన్ మనీ ఎక్స్పెరిమెంట్స్ రీసెర్చ్ ఇన్ ద సౌండ్ అండ్ ఈజ్ అ ఫేమస్ రీసెర్చ్ ఇన్ ద సౌండ్ అండ్ ద స్మాలెస్ట్ ఆడిబుల్ సౌండ్ నియర్ టు టోటల్ సైలెన్స్ ఇస్ జీరో డెసిబుల్స్. స్మాలెస్ట్ ఆడిబుల్ సౌండ్ అంటే టోటల్ సైలెన్స్ ఉంటే దాని యొక్క డెసిబుల్ ఎంత ఉంటుందంటే జీరో డెసిబుల్స్. దాని యొక్క డెసిబుల్స్ వచ్చేసి జీరో డెసిబుల్స్ ఉంది. సౌండ్ 10 to 10 times మోర్ పవర్ఫుల్ దాన్ దిస్ ఇస్ 10 decibels. అంటే సౌండ్ 100 times మోర్ పవర్ఫుల్ దాన్ దిస్ ఇస్ టోటల్ సైలెన్స్ ఇస్ 20 decibels. 10 times మోర్ అయితే కనుక దీనికంటే 10 decibels అవుతుంది, 20 times మోర్ అయితే కనుక 20 decibels అవుతుంది, సారీ 100 times మోర్ అయితే కనుక దీనికి 20 decibels అవుతుంది, 20 decibels. ఈ సౌండ్ 1000 times మోర్ పవర్ఫుల్ దాన్ ది సౌండ్ నియర్ టు ద టోటల్ సైలెన్స్. టోటల్ సైలెన్స్కి 1000 times పవర్ఫుల్ అయితే కనుక అది 30 decibels. దీనికి 1000 times మోర్ అయితే కనుక అదేంటిదంటే 30 decibels సౌండ్. 100 times మోర్ అయితే కనుక 20 decibels. 10 times మోర్ అయితే కనుక 10 decibels. 10 times మోర్ అయితే 10 decibels, 100 times మోర్ అయితే 20 decibels, 1000 times మోర్ అయితే 30 decibels. సౌండ్స్ సమ్ కామన్ సౌండ్స్ అండ్ 30 decibels ఆర్ వీఆర్ డిస్కసింగ్. నియర్ టోటల్ సైలెన్స్ ఈజ్ 0 decibels. విస్పర్ ఆకో విస్పర్ సౌండ్ 15 decibels ఉంటుంది. నార్మల్ కన్వర్జేషన్ మనం మాట్లాడేటువంటిది, నార్మల్ కన్వర్జేషన్ మనం మామూలుగా మాట్లాడితే దాని యొక్క సౌండ్ వచ్చేసి 60 decibels ఉంటుంది. సో లాన్ వామర్ అయితే కనుక లాన్ మూవర్, సరే లాన్ మూవర్, లాన్ మూవర్ అంటే మనం గడ్డి కట్ చేయడానికి యూజ్ చేస్తాము చూడండి లాన్ మూవర్, దాదాపుగా 90 decibels ఉంటుంది. కారు హార్న్ వచ్చేసి 110 decibels ఉంటుంది. కారు హార్న్ వచ్చేసి 110 decibels. జెట్ ఇంజన్ వచ్చేసి 120 decibels ఉంటుంది. గన్ షూటర్ కానీ ఫైర్ క్రాకర్ కానీ 140 decibels. గన్ షూటర్ ఆర్ ఫైర్ క్రాకర్, దిస్ ఈస్ ద నార్మల్ కన్వర్జేషన్ ఆఫ్ డిఫరెంట్ సౌండ్స్. జెట్ ఇంజన్ వచ్చేసి 120 decibels, విస్పర్ వచ్చేసి 15 decibels,
नार्मल कन्वर्जेशन मन मामूल 60 डेसिबल्स लॉन मोवर 90 डेसिबल्स कार हॉर्न 110 डेसिबल्स गन फायर गन 140 डेसिबल्स दिस इज द नार्मल कन्वर्जेशन ऑफ सो